때까지는 냉기 많이 나오네. 냉기가 많이 나와. 처음에 붙을 때요. 아무래도 그 신문지가 들어가 있으면 좀 연기가 또 조금 더 나무보다도 더 나옵니다. 그래가지고 요거 넣으면 몇 시간 가요? 한 4~5시간 가나? 안 가요? 이 조그만 나무는요, 이건 이제 불 붙일 때 쓰는 불쓰시개거든요. 그래서 이게요? 예, 20cm 지름에 이만큼. 예, 30cm 길이 되는 거. 그게 세 토막이면 10시간 기준 잡으시면 됩니다. 그 세 토막. 그럼 뭐 예를 들어서 뭐 4등분을 하시던지 뭐 2등분을 하시던지 해서 넣으면은 몇 시간 나올 것이다 라고 대충 한 서너 시간 되죠. 거기 한 토막이. 예, 3시간 정도 돼요. 여기 나오나 이게 이만큼 나오나? 아, 여기 나오네. 엄청 따뜻합니다. 아, 따뜻하겠네. 예. 또 주인자 올려놓을까요? 거기는 주전자 올려놔도요, 물이 끓지는 않습니다. 그렇겠지. 뜨뜻하겠지 뭐. 예, 그냥 뜨뜻한 편이죠. 아, 열 많이 나온다. 옆에는 한 개 없네. 옆에는 별로 안 뜨겁습니다. 여기는 없네. 아예. 예, 여기는 없네. 예. 앞에는 여기 뭐 엄청나. 여기 그거 많이 안 돼. 여기 이런 거 카바 같은 거 안 되나 원래? 그래 전문점에서 따로 해주면 돼. 글쎄. 그걸 다 해야 폼이 나겠는데.